సామెతల గ్రంథము ఇరవై ఒకటవ అధ్యాయము యహోవా చేతిలో రాజు హృదయము నీటి కాలువల వలెనున్నది ఆయన తన చిత్త వృత్తి చొప్పున దాన్ని త్రిప్పును ఒకడు తనకేర్పరుచుకొనిన మార్గము ఎట్టిదైనను తన దృష్టికది న్యాయముగానే అగపడును యహోవాయే హృదయములను పరిశీలన చేయువాడు నీతి న్యాయములను అనుసరించి నడుచుకొనుట బలులను అర్పించట కంటే యహోవాకు ఇష్టము అహంకార దృష్టియు గర్వహృదయమును భక్తిహీనుల క్షేమమును పాపయుక్తములు శ్రద్ధగలవారి వారి యోచనలు లాభకరములు తాలిమి లేక పనిచేయునికి నష్టమే ప్రాప్తించును అబద్ధములాడి ధనము సంపాదించుకొనుట ఊపిరితో సాటి దానిని కోరువారు మరణమును కోరుకొందరు భక్తిహీనులు న్యాయము చేయనుల్లరు వారు చేయు బలాత్కారము వారిని కొట్టుకొని పోవును దోషభరితుని మార్గము మిక్కిలి వంకర మార్గము పవిత్రుల కార్యము యథార్థము గయ్యాలితో పెద్ద ఇంట నుండుట కంటే మిద్ద మీదనొక మూలను మేలు భక్తిహీనుని మనస్సు కీడు చేయగోరును వాడు తన పొరుగువానికైనను దయతలచడు అపహాసకుడు దండింపబడుట చూచి జ్ఞానము లేనివాడు జ్ఞానము పొందును జ్ఞానము గలవాడు ఉపదేశము వలన తెలివినందును నీతిమంతుడైన వాడు భక్తిహీనుని ఇల్లు ఏమైనది కనిపెట్టును భక్తిహీనులను ఆయన నాశనములో కూల్చును దరిద్రుల మొర వినక చెవి మూసుకొనువాడు తాను మొరపెట్టునప్పుడు అంగీకరింపబడడు చాటన ఇచ్చిన బహుమానము కోపమును చల్లార్చును ఒడిలో నుంచబడిన కానుక మహాక్రోధమును శాంతిపరచును న్యాయమైన క్రియలు చేయుట నీతిమంతునికి సంతోషకరము పాపము చేయువారికి అది భయంకరము వివేక మార్గము విడిచి తిరుగువాడు ప్రేతల గుంపులో కాపురముండును సుఖభోగములు ఎందు వాంచగలవానికి లేమి కలుగును ద్రాక్షారసమును నూనయు వాంచువానికి ఐశ్వర్యము కలగదు నీతిమంతుని కొరకు భక్తిహీనులు ప్రాయశ్చిత్తమగుదురు యథార్థవంతులకు ప్రతిగా విశ్వాసఘాతకులు కూలుదురు ప్రాణము విసిగించి జగడగొండు దానితో కాపురము చేయుట కంటే అరణ్య భూమిలో నివసించుట మేలు విలువగల ధనమును నూనయు జ్ఞానుల ఇంట నుండును బుద్ధిహీనుడు దాన్ని వేయపరచును నీతిని కృపను అనుసరించువాడు జీవమును నీతిని ఘనతను పొందును జ్ఞాని అయిన ఒకడు పరాక్రమశాలుల పట్టణ ప్రాకారం ఎక్కును అట్టివాడు దానికి ఆశ్రయమైన కోటను పడగొట్టును నోటిని నాలుకను భద్రము చేసుకొనువాడు శ్రమల నుండి తన ప్రాణమును కాపాడుకొనును అహంకారి అయిన గర్విష్ఠునికి అపహాసకుడని పేరు అట్టివాడు అమిత గర్వముతో ప్రవర్తించును వాని చేతులు పనిచేయనొల్లవు వాని ఇచ్ఛ వాని చంపును దినమెల్లా ఆశలు పుట్టుచుండును నీతిమంతుడు వెనుక తీయక ఇచ్చుచుండును భక్తిహీనులు అర్పించు బలు హేయములు దురాలోచనతో అర్పించిన ఎడల అవి మరీ హేయములు కూట సాక్షి నశించును విని మాటలాడువాడు సత్యము పలుకును భక్తిహీనుడు తన ముఖమును మార్చుకొనును యథార్థవంతుడు తన ప్రవర్తనను చక్కపరుచుకును యహోవాకు విరోధమైన జ్ఞానమైనను వివేచన అయినను ఆలోచన అయినను నిలవదు యుద్ధదినమునకు గుర్రములను ఆయత్తపరచుటకద్దు గాని రక్షణ ఎహోవా అధీనము సామెతల గ్రంథము ఇరవై రెండవ అధ్యాయము గొప్ప ఐశ్వర్యము కంటే మంచి పేరును వెండి బంగారముల కంటే దయయు కోరదగినవి ఐశ్వర్యవంతులను దరిద్రులను కలిసియుందురు వారందరినీ కలుగజేసిన వాడు ఎహోవాయే బుద్ధిమంతుడు అపాయము వచ్చుట చూచి దాగును జ్ఞానము లేనివారు యోచింపక ఆపదలో పడుదురు యహోవయందు భయభక్తులు కలిగి ఉండుట వినయమునకు ప్రతిఫలము ఐశ్వర్యమును ఘనతయు జీవమును దానివలన కలుగును ముండ్లును ఉరులును మూర్ఖుల మార్గములో ఉన్నవి తన్ను కాపాడుకొనువాడు వాటికి దూరముగా ఉండును బాలుడు నడవవలసిన త్రోవను వానికి నేర్పుము వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు ఐశ్వర్యవంతుడు బీదల మీద ప్రభుత్వము చేయును అప్పు చేయువాడు అప్పిచ్చిన వానికి దాసుడు దౌష్ట్యమును విత్తువాడు కీడును కోయును వాని క్రోధమును దండము కాలిపోవును దయాదృష్టి గలవాడు తన ఆహారములో కొంత దరిద్రునికిచ్చును అట్టివాడు దీవెనందును తిరస్కార బుద్ధిగలవాన్ని తోలివేసిన ఎడల కలహములు మానును పోరు తీరి అవమానము మానిపోవును హృదయశుద్ధిని ప్రేమించుచు దయగల మాటలు పలుకువానికి రాజు స్నేహితుడగును యహోవ చూపులు జ్ఞానము గలవాణిని కాపాడును విశ్వాసఘాతకుల మాటలు ఆయన వ్యర్థము చేయును సోమరి బయట సింహమున్నది వీధులలో నేను చంపబడుదునను వేష్యనోరు లోతైన గొయ్యి యహోవ శాపమునొందినవాడు దానిలో పడును బాలుని హృదయంలో మూఢత్వము స్వాభావికముగా పుట్టును శిక్షాదండము దానిని వానిలో నుండి తోలువేయును లాభము నొందవలనని దరిద్రులకు అన్యాయం చేయువానికిని ధనవంతులకిచ్చువానికిని నష్టమే కలుగును చెవియొగ్గి జ్ఞానుల ఉపదేశము ఆలకింపుము నేను కలుగజేయు తెలివిని పొందుటకు మనస్సునిమ్ము నీ అంతరంగమందు వాటిని నిలుపుకొనుట ఎంతో మంచిది పోకుండా అవి నీ పెదవుల మీద ఉండనిమ్ము నీవు యహోవాను ఆశ్రయించినట్లు నీకు నీకే గదా నేను ఈ దినమున వీటిని ఉపదేశించి ఉన్నాను నిన్ను పంపు వారికి నీవు సత్యవాక్యములతో ప్రత్యుత్తరం ఇచ్చినట్లు సత్యప్రమాణము నీకు తెలియజేయుటకై ఆలోచనయు తెలివియు గల శ్రేష్టమైన సామెతలు నేను నీ కొరకు రచించితిని దరిద్రుడని దరిద్రుని దోచుకునవద్దు గుమ్మమునొద్ద దీనులను బాధపరచవద్దు యహోవా వారి పక్షమున వ్యాజ్యమాడును ఆయన వారిని దోచుకొని వారి ప్రాణమును దోచుకొను కోప చిత్తునితో సహవాసము చేయకుము క్రోధము గల వానితో పరిచయము కలిగి ఉండకుము నీవు వాని మార్గములను అనుసరించి నీ ప్రాణమునకు ఉరి తెచ్చుకుందువేమో చేతిలో చెయ్యి వేయు వారితోనూ అప్పులకు పూటబడు వారితోనూ చేరకుము చెల్లించుటకు నీ యొద్ ఏమీ లేకపోగా వాడు నీ క్రింద నుండి నీ పరుపు తీసుకొని పోనేలా నీ పితరులు వేసిన పురాతనమైన పొలిమేర రాతిని నీవు తీసివేయకూడదు తన పనిలో నిపుణత గలవాని చూచితివా అల్పులైన వారి ఎదుట కాదు వాడు రాజుల ఎదుటనే నిలుచును సామెతల గ్రంథము ఇరవై మూడవ అధ్యాయము నీవు ఏలికతో భోజనము చేయ కూర్చుండిన ఎడలా నీవెవరి సమక్షముననున్నావో బాగుగా యోచించుము నీవు తిండిపోతువైన ఎడల నీ గొంతుకకు కత్తిపెట్టుకొను అతని రుచిగల పదార్థములను ఆశింపకుము అవి మూసపుచ్చు ఆహారములు ఐశ్వర్యము పొంద ప్రయాసపడకుము నీకు అట్టి అభిప్రాయము కలిగినను దాన్ని విడిచిపెట్టుము నీవు దానిమీద దృష్టి నిలిపిన తోడనే అది లేకపోవును నిశ్చయముగా అది రెక్కలు ధరించి ఎగిరిపోవును పక్షిరాజు ఆకాశమునకు ఎగిరిపోవునట్లు అది ఎగిరిపోవును ఎదుటి మేలు ఓడ్చలేని వానితో కలిసి భోజనము చేయకుము వాని రుచిగల పదార్థముల నాశింపకుము అట్టివాడు తన ఆంతర్యములో లెక్కలు చూచుకొనువాడు తినుము త్రాగుము అని అతడి నీతో చెప్పునే గాని అది హృదయములో నుండి వచ్చు మాట కాదు నీవు తినినను తినిన దానిని కక్కివేయుదువు నీవు పలికిన ఇంపైన మాటలు వ్యర్థములగును బుద్ధిహీనుడు వినగా మాటలాడకుము అట్టివాడు నీ మాటలలోని జ్ఞానమును తృణీకరించును పురాతనమైన పొలిమేర రాతిని తీసివేయకుము తల్లిదండ్రులు లేని వారి పొలములోనికి నీవు చొరబడకూడదు వారి విమోచకుడు బలవంతుడు ఆయన వారి పక్షమున నీతో వ్యాధ్యమాడును ఉపదేశము మీద మనస్సునుంచుము తెలివిగల మాటలకు చెవియొగ్గుము నీ బాలురని శిక్షించుట మానుకొనకుము బెత్తముతో వాణ్ణి కొట్టిన వాడు చావకుండును బెత్తముతో వాణ్ణి కొట్టిన ఎడల పాతాలమునకు పోకుండా వాని ఆత్మను నీవు తప్పించెదవు నా కుమారుడా నీ హృదయమునకు జ్ఞానము లభించిన ఎడలా నా హృదయము కూడా సంతోషించును నీ పెదవులు యథార్థమైన మాటలు పలుకుట విని నా అంతరింద్రియములు ఆనందించును పాపలను చూచి నీ హృదయమునందు మత్సరపడకుము నిత్యము యహోవా భయభక్తులు కలిగి ఉండుము నిత్యముగా ముందుగతి వచ్చును నీ ఆశ భంగము కానేరదు నా కుమారుడా నీవు విని జ్ఞానము తెచ్చుకొనుము నీ హృదయమును యదార్థమైన త్రోవలేందు చక్కగా నడిపించుకొనుము ద్రాక్షారసము త్రాగువారితోనైనను మాంసము హెచ్చుగా తినువారితోనైనను సహవాసము చేయకుము త్రాగుబోతులను తిండిపోతులను దరిద్రులగుదురు నిద్రమత్తు చింపిగుడ్డలు ధరించుటకు కారణమగును నిన్ను కనిన నీ తండ్రి ఉపదేశము అంగీకరించుము నీ తల్లి ముదిమియందు ఆమెను నిర్లక్ష్యము చేయకుము సత్యమును అమ్మివేయక దాన్ని కొనియుంచుకొనుము జ్ఞానమును ఉపదేశమును వివేకమును కొనియుంచుకొనుము నీతిమంతుని తండ్రికి అధిక సంతోషము కలుగును జ్ఞానము గలవాని కనినవాడు వాని వలన ఆనందమునందును నీ తల్లిదండ్రులను నీవు సంతోష పెట్టవలను నిన్ను కనిన తల్లిని ఆనందపరచవలను నా కుమారుడా నీ హృదయమును నాకిమ్ము నా మార్గములు నీ కన్నులకు ఇంపుగా నుండనిమ్ము వేష్య లోతైన గొయ్యి పరస్త్రీ ఇరుకైన గుంట దోచుకునివాడు పొంచి ఉండునట్లు అది పొంచియుడును అది బహుమందిని విశ్వాసగాతుకులనగా చేయును ఎవరికి శ్రమ ఎవరికి దుఃఖము ఎవరికి జగడములు ఎవరికి చింత ఎవరికి హేతువులేని గాయములు ఎవరికి మందదృష్టి ద్రాక్షారసముతో ప్రొద్దుపుచ్చువారికే గదా కలిపిన ద్రాక్షారసము రుచిచూడ చేరువారికే కదా ద్రాక్షారసము మిక్కిలి ఎర్రబడగను గిన్నెలో తలతలలాడుచుండగను త్రాగుటకు రుచిగానుండగను దానివైపు చూడకుము పిమ్మట అది సర్పము వలె కరుచును కట్లపాము వలె కాటువేయును విపరీతమైనవి నీ కన్నులకు కనబడును నీవు వెర్రిమాటలు పలుకుదువు నీవు నడి సముద్రంన పండుకొను వలె నుందువు ఓడకొయే చివరను పండుకొను వలె నుందువు నన్ను కొట్టినను నాకు నొప్పి కలగలేదు నా మీద దెబ్బలు పడినను నాకు తెలియలేదు నేనెప్పుడు నిద్ర మేల్కొందును మరలా దాన్ని వెతుకుదును అని నీవనుకుందువు సామెతల గ్రంథము ఇరవై నాలుగవ అధ్యాయము దుర్జనులను చూచి మత్సరపడకుము వారి సహవాసము కోరకుము వారి హృదయము బలాత్కారము చేయ యోచించును వారి పెదవులు కీడును గూర్చి మాటలాడును జ్ఞానము వలన ఇల్లు కట్టబడును వివేచన వలన అది స్థిరపరచబడును తెలివిచేత దాని గదులు విలువగల రమ్యమైన సర్వసంపదులతో నింపబడును జ్ఞానము గలవాడు బలవంతుడుగా నుండును తెలివిగలవాడు శక్తిమంతుడుగా నుండును వివేకము గల నాయకుడవై యుద్ధము చేయుము ఆలోచన చెప్పువారు అనేకులుండుట రక్షణకరము మూర్ఖునికి జ్ఞానము అందదు గుమ్మమునొద్ద అట్టివారు మౌనులై ఉందురు కీడుచేయ పన్నాగములు పన్నువానికి తంటాల మారి అని పేరు పెట్టబడును మూర్ఖుని యోచన పాపము అపహాసకులు నరులకు హేయులు శ్రమదినమున నీవు కృంగిన ఎడలా నీవు చేతగాని వాడవగుదువు చావునకై పట్టబడిన వారిని నీవు తప్పించుము నాశనమునందు పడుటకు జోగుచున్న వారిని నీవు రక్షింపవా ఈ సంగతి మాకు తెలియదని నీవనుకుని నేడలా హృదయములను శోధించువాడు నీ మాటను గ్రహించునుగదా నిన్ను కనిపెట్టువాడు దాన్ని నెరుగునుగదా నరులకు వారి వారి పనులను బట్టి ఆయన ప్రతీకారము చేయునుగదా నా కుమారుడా తేనె త్రాగుము అది రుచిగలది గదా తేనె పట్టు తినుము అది నీ నాలుకకు తీపియే గదా నీ ఆత్మకు జ్ఞానము అట్టిదని తెలుసుకొనుము అది నీకు దొరికిన ఎడల ముందుకు నీకు మంచి గతి కలుగును నీ ఆశ భంగము కానేరదు భక్తిహీనుడ నీతిమంతుని నివాసమునొద్ద పొంచి ఉండకుము వాని విశ్రమ స్థలమును పాడు చేయకుము నీతిమంతుడు ఏడుమారులు పడినను తిరిగి లేచును ఆపత్కాలమునందు భక్తిహీనులు కూలుదురు నీ శత్రువు పడినప్పుడు సంతోషింపకుము వాడు తొట్టిల్లినప్పుడు నీవు మనస్సున నుల్లసింపకుము యహోవా అది చూచి అసహించుకొని వాని మీద నుండి తన కోపము త్రిప్పుకొనునేమో దుర్మార్గులను చూచి నీవు వ్యసనపడకుము భక్తిహీనులేడల మత్సరపడకుము దుర్జనునికి ముందుగతి లేదు భక్తిహీనుల దీపము ఆరిపోవును నా కుమారుడ యహోవాను గనపరుచుము రాజును గనపరుచుము అలాగు చేయని వారి జోలికి పోకుము అట్టివారికి ఆపద హఠాత్తుగా తటస్థించును వారి కాలము ఎప్పుడు ముగియునో ఎవరికి తెలియను ఇవియూ జ్ఞానులు చెప్పిన సామెతలే న్యాయము తీర్చుటలో పక్షపాతము చూపుట ధర్మము కాదు నీ అందు దోషము లేదని దృష్టినితో చెప్పువానిని ప్రజలు శపించుదురు జనులు అందు అసహ్యపడుదురు న్యాయముగా తీర్పు తీర్చువారికి మేలు కలుగును క్షేమకరమైన దీవెన అట్టివారి మీదికి వచ్చును సరియైన మాటలతో ప్రత్యుత్తరం ఇచ్చుట పెదవులతో పెట్టుకొనినట్లుండును బయట నీ పని చక్కబెట్టుకొనుము ముందుగా పొలములో దాన్ని సిద్ధపరచుము తర్వాత ఇల్లు కట్టుకొనవచ్చును నిర్నిమిత్తముగా నీ పొరుగు వాని మీద సాక్ష్యము పలకకుము నీ పెదవులతో మోసపు మాటలు చెప్పవచ్చునా వాడు నాకు చేసినట్లు వానికి చేసేదను వాని క్రియ చొప్పున వానికి ప్రతిఫలమిచ్చేదని అనుకొనకుము సోమరి వాని చేను నేను దాటిరాగా తెలివిలేని వాని ద్రాక్ష తోట నేను దాటిరాగా ఇదిగో దాని ఎందంతట ముండ్ల తుప్పలు బలిసి ఉండెను దాన్ని కప్పి ఉండెను దాని రాతిగోడ పడియుండెను నేను దాన్ని చూచి యోచన చేసుకొంటిని దాన్ని కనిపెట్టి బుద్ధి తెచ్చుకొంటిని ఇంక కొంచెము నిద్ర ఇంక కొంచెము కునుకుపాటు పరుండుటకై ఇంక కొంచెము చేతులు ముడుచుకొనుట వీటి వలన నీకు దరిద్రత పరిగెత్తి వచ్చును ఆయుధస్తుడు వచ్చినట్లు లేమి నీ మీదికి వచ్చును సామెతల గ్రంథము ఇరవై ఐదవ అధ్యాయము ఇవియును సొలోమోను సామెతలే యూదారాజైన హిజ్కియా సేవకులు వీటిని ఎత్తివ్రాసిరి సంగతి మరుగుచేయుట దేవునికి ఘనత సంగతి శోధించుట రాజులకు ఘనత ఆకాశముల ఎత్తును భూమి లోతును రాజుల అభిప్రాయమును అగోచరములు వెండిలోని మస్టు తీసివేసిన ఎడల పుటము వేయువాడు పాత్ర ఒకటి సిద్ధపరుచును రాజు ఎదుట నుండి దుష్టులను తొలగించునేలా అతని సింహాసనము నీతి వలన స్థిరపరచబడును రాజు ఎదుట డంబము చూపకుము గొప్పవారున్న చోట నిల్వకుము నీ కన్నులు చూచిన ప్రధాని ఎదుట ఒకడు నిన్ను తగ్గించుట కంటే ఇక్కడికి ఎక్కిరమ్మని అతడు నీతో చెప్పుట నీకు మేలుగదా ఆలోచన లేక వ్యాజ్యమాడుటకు పోకుము నీ పొరుగువాడు నిన్ను అవమానపరచి దాని అంతమున ఇక నీవేమి చేయదు అని నీతో అనునేమో నీ పొరుగువానితో నీవు వ్యాధ్యమాడవచ్చును గాని పరుని గుట్టు బయటపెట్టకుము బయటపెట్టిన ఎడల వినువాడు నిన్ను అవమానపరుచునేమో అందువలన నీకు కలిగిన అపకీర్తి ఎన్నటికినీ పోకుండును సమయోచితముగా పలకబడిన మాట చిత్రమైన వెండి పల్లములలో నుంచబడిన బంగారు పండ్ల వంటిది బంగారు కర్ణభూషణ మెట్టిదో అపరంజి ఆభరణ మెట్టిదో వినువాని చెవికి జ్ఞానము గల ఉపదేశకుడు అట్టివాడు నమ్మకమైన దూత తనను పంపువారికి కోతకాలపు మంచు చల్లదనము వంటివాడు వాడు తన యజమానుల హృదయమును తెప్పరిల్లజేయును కపటమనస్సుతో దానమిచ్చి డంబము చేయువాడు వర్షములేని మబ్బును గాలిని పోలియున్నాడు దీర్ఘశాంతము చేత న్యాయాధిపతిని ఒప్పించవచ్చును సాత్వికమైన నాలుక ఎముకలను నలుగగొట్టును తేనె కనుగొంటివా తగినంత మట్టుకే త్రాగుము అధికముగా త్రాగిన ఎడలా కక్కివేయుదువేమో మాటిమాటికి నీ పొరుగువాని ఇంటికి వెళ్లకుము అతడు నీ వలన విసికి నిన్ను ద్వేషించునేమో తన పొరుగువాని మీద కూట సాక్ష్యము పలుకువాడు సమ్మెటను ఖడ్గమును వాడిగల అంబును పోలినవాడు శ్రమకాలములో విశ్వాసఘాతకుణ్ణి ఆశ్రయించుట విరిగిన పళ్ళతోనూ కీలు వసిలిన కాలుతోనూ సమానము దుఃఖ చిత్తునికి పాటలు వినిపించువాడు చలిదినమున పైబట్ట తీసివేయునితోను సురే కారము మీద చిరకపోయువానితోను సమానుడు నీ పగవాడు ఆకలిగొనిన ఎడల వానికి భోజనము పెట్టుము దప్పిగొనిన ఎడల వానికి దాహమేము అట్లు చేయుట చేత వాని తలమీద నిప్పులు కుప్పగా పోయిదువు యహోవా అందుకు నీకు ప్రతిఫలమిచ్చును ఉత్తరపు గాలి వాన పుట్టించును కొండెగాని నాలుక కోపదృష్టి కలిగించును గయాలితో పెద్ద ఇంట నుండుట కంటే మీద నొక మూలను నివసించుట మేలు దప్పిగొన్న వానికి చల్లని నీరు ఎట్లుండునో దూరదేశము నుండి వచ్చిన శుభ సమాచారము అట్లుండును కలకలు చేయబడిన ఊటయు చెడిపోయిన బుగ్గయు నీతిమంతుడు దుష్టునికి లోబడుటయు సమానములు తేనె నదికముగా త్రాగుట మంచిది కాదు దుర్లభమైన సంగతి పరిశీలన చేయుట ఘనతకు కారణము ప్రాకారము లేక పాడైన పురము ఎంతో తన మనస్సును అణుచుకొనలేని వాడును అంతే